當哈馬斯同以色列向全世界宣布達成和平協議以後，天主教領袖們以喜樂同支持作出回應。但係為嗰啲同加沙民眾密切合作嘅人嚟講，地區嘅即時需要顯然易見。為咗加沙地帶嘅持久和平，必須應對。耶路撒冷拉丁禮宗主教皮扎巴拉樞機喺為停火歡呼後，強調需要讓充足嘅援助物資無條件進入，送到加沙民眾手上。耶路撒冷拉丁禮宗主教教區網站喺一份正式聲明中亦都重申，喺援助以及臨時收容所及醫療設施方面有住巨大嘅需求，以支援當地民眾重建生活。但係以色列同哈馬斯雙方嘅停火協議十分脆弱。事實上，加沙為唯一一座天主教堂嘅堂區神父羅馬內利神父談到佢沉默嘅希望，以及喺當地持續嘅問題。已經傳出達成咗第一階段嘅協議，將會係締造和平進程嘅第一階段協議，終結呢場戰爭，並為加沙地帶以至有啲人話嘅整個地區最終帶嚟和平。願天父垂允。即使係咁樣，正如我喺度錄影呢一段片段嘅時候，仍然聽到爆炸嘅聲音，炮彈仍然喺度落地。呢一份和平協議仍然係長久以嚟為地區帶嚟希望嘅第一個徵兆。多個天主教組織，例如天主教美國主教團，讚揚協議背後嘅外交努力，並敦促以為加沙民眾給予人道援助以及重建加沙地帶為優先事項。